성현아, 아우리와도 그걸 다시 살짝 해야 돼. 보수공사가 들어가야 될 것 같아. 보수공사 해야 돼. 아, 좀 벌어져야 돼요? 이렇게 지금 공기가 좀 통해야 불이. 오, 너무 바쁜데. 성현아, 제가 할게요. 내가 돌릴 테니까 네가 불을 켜. 알았어요. 언니, 그거 할 테니까. 근데 중요한 건 이거 우리 이렇게 똑같이 만들어야 되거든요. 우리 할 수 있죠? 이거 할 수 있지. 난 뭐든 할 수 있군. 이거를 샵으로 놓고 그 안에 신문지를 넣고 우리가 토치로 짜짜짜짜 해야죠. 넣어놔야지. 이렇게 자꾸 아니지. 내가 이거 불을 붙여야지. 이거 잡아. 제일 위험한 거 제가 다 들고 있잖아요. 잠깐만. 언니, 그냥 그렇게 토치 필요 없고 이렇게 해서 이렇게 하면 안 돼요? 그래. 이렇게 하면 절대 안 붙어요, 언니. 우리 식용유 같은 거 여기 살짝 뿌려야 되지 않나? 삼시세끼에서 본 거 같은데. 맞아. 내가 식용유 가져올게. 야 붙었어? 아니요. 여기 언니 식용유를 신문지를 넣을 테니까 식용유를 좀 쭉쭉 뿌려주셔야 될 거예요. 언니 이제 어떻게 하는지 알았죠? 장작 튀김 하나 봐요, 유미 언니는. 언니 이렇게 하면 무조건 붙어요. 붙었어요, 우리 붙었어요. 진짜? 붙었을 거예요. 야 근데 쟤 불이 너무 센데? 너무 세요? 많이 세. 아니 그럼 이걸로 빼면 되죠, 장작을 좀 나무를. 빼봐. 유인아 보고 싶다. 아니야 유인이 이거 그렇게 잘하지 않아.